สวัสดีจ้าพ่อแม่พี่น้อง พ้อกันอีกคือเก่าเนาะกับหนังสือมรรคค่ะ มรรคคือทางสายเดียวที่มีองค์ประกอบแปดอย่างนำกันเนาะ สัมมามรรคและมิจฉามรรคเนาะ สัมมาทิฏฐิ ละมิจฉาทิฏฐิ สัมมาสังกัปปะ ละมิจฉาสังกัปปะ สัมมาวาจา ละมิจฉาวาจา สัมมากัมมันตะ ละมิจฉากัมมันตะ สัมมาอาชีวะ ละมิจฉาอาชีวะ สัมมาวายามะ ละมิจฉาวายามะ สัมมาสติ ละมิจฉาสติ สัมมาสมาธิ ละมิจฉาสมาธิ สัมมาญาณะ ละมิจฉาญาณะ สัมมาวิมุตติ ละมิจฉาวิมุตติเนาะ พี่น้อง มัชฌิมาปฏิปทาที่เอิ้นกันง่ายๆ ว่ามรรค นี่มีองค์ประกอบ หรือว่าส่วนประกอบแปดประการ ที่เอิ้นกันว่ามรรคมีองค์แปดนั่นละ หนึ่ง สัมมาทิฏฐิ ปัญญาเห็นชอบ สอง สัมมาสังกัปปะ ดำริชอบ สาม สัมมาวาจา วาจาชอบ สี่ สัมมากัมมันตะ กระทำชอบ ห้า สัมมาอาชีวะ เลี้ยงชีพชอบ หก สัมมาวายามะ พยายามชอบ เจ็ด สัมมาสติ ระลึกชอบ แปด สัมมาสมาธิ จิตตั้งมั่นชอบ เมื่อมีองค์ครบแปด โดยมีแต่ละองค์นั้นเป็นสัมมา ก็คือชอบถูกต้องอย่างข้างเทิงนี้ มรรคมีองค์แปดนั้นก็เป็นอริยะ ก็คือประเสริฐ ที่เอิ้นกันง่ายๆ ว่าอริยมรรค แต่ถ้าองค์แปด ทิฏฐิ สังกัปปะ วาจา กัมมันตะ อาชีวะ วายามะ สติ สมาธินั้นบ่ถูกต้อง บ่เป็นสัมมาก็ผิด เป็นมิจฉาก็เป็น หนึ่ง มิจฉาทิฏฐิ เห็นผิดก็ได้แก่ ความเห็นผิดจากทำนองคลองธรรมตามหลักกุศลธรรมบท และความเห็นที่บ่นำไปสู่ความพ้นทุกข์ได้ สอง มิจฉาสังกัปปะ ดำริผิดก็ได้แก่ ความคิดที่เป็นอกุศลทั้งหลายตรงข้ามจากสัมมาสังกัปปะนั่นละ สาม มิจฉาวาจา วาจาผิดก็ได้แก่วจีทุจริตสี่ สี่ มิจฉากัมมันตะ การกระทำผิดก็ได้แก่กายทุจริตสาม ห้า มิจฉาอาชีวะ ดำรงชีวิตผิดหรือว่าเลี้ยงชีพผิดก็ได้แก่การเลี้ยงชีวิตในทางทุจริตนั่นละ หก มิจฉาวายามะ พยายามผิดก็ได้แก่ความเพียรตรงกันข้ามกับสัมมาวายามะ เจ็ด มิจฉาสติ ระลึกผิดก็ได้แก่ความระลึกถึงเรื่องราวที่ล่วงแล้วในทางอกุศล ก็คือระลึกถึงการได้ทรัพย์ การได้ยศเป็นต้นเนาะ อันจัดเป็นสติเทียม เป็นเหตุชักนำให้ใจเกิดกิเลส มีโลภะ มานะ อิจฉา แล้วก็มัจฉริยะเป็นต้นเนาะ แปด มิจฉาสมาธิ ตั้งใจผิดก็ได้แก่ ตั้งจิตเพ่งเล็งจดจ่อ ปักใจแน่วแน่ในกามราคะ พยายามเป็นต้น หรือว่าเจริญสมาธิแล้ว หลงเพลินติดหมกมุ่นตลอดจนนำไปใช้ผิดทาง บ่เป็นไปเพื่อญาณทัสสนะและความหลุดพ้น หากเป็นแบบนี้มรรคนั้นก็บ่เป็นอริยะ พี่น้อง พึงเข้าใจชัดว่าองค์ประกอบแปดนี้บ่แม่นทางแปดทาง บ่แม่นเป็นหลักการที่ต้องยกขึ้นมาปฏิบัติให้สำเร็จไปทีละข้อตามลำดับ แต่เป็นส่วนประกอบของทางสายเดียวกัน อาศัยกันและกัน เพราะว่าอรรถกถาจารย์เพิ่นได้เปรียบเทียบเกี่ยวเชือกแปดเกี่ยว ที่รวมเข้าเป็นเชือกเส้นเดียว และต้องปฏิบัติสอดคล้องประสานกันอย่างเป็นระบบโดยตลอดนั่นล่ะ ระบบการดำเนินชีวิตของมรรคมีมุ่งเป็นอริยมรรค โดยให้การดำเนินชีวิตเป็นการพัฒนาชีวิตนั้นมีแก่นอยู่ที่การพัฒนาปัญญา ซึ่งเป็นตัวนำขบวนการและนำให้บรรลุจุดหมาย และเพิ่นก็แสดงให้เห็นการพัฒนาของปัญญาว่านำไปถึงจุดหมายแบบใด จั่งซั้นต่อจากองค์ทั้งแปดนี้เหนือมรรคขึ้นไปจึงมีสัมมาอีกสองข้อก็คือ สัมมาญาณและสัมมาวิมุตติ สัมมาญาณคือความรู้ชอบ คือความรู้ถูกต้องนั่นละ เริ่มด้วยความรู้ความเข้าใจที่เป็นการมองเห็นตามเหตุผล ที่เอิ้นว่าสัมมาทิฏฐิ แล้วความรู้ความเข้าใจนี้พัฒนาขึ้นไป จนกลายเป็นการรู้การเห็นด้วยปัญญาของเจ้าของ ประจักษ์แจ้งโดยสมบูรณ์ ซึ่งเอิ้นว่าสัมมาญาณ ในการพัฒนาของชีวิตตามวิถีแห่งมรรค ซึ่งเป็นขบวนการของธรรมชาตินี้ การพัฒนาขององค์ธรรมภายในที่ดำเนินไปทั้งหมด เมื่อว่าโดยรวมผลก็จึงเว้าได้ว่ามรรคนั้นเริ่มด้วยปัญญา และจบลงด้วยปัญญาคือกัน เมื่อมีสัมมาญาณรู้เข้าใจจึงเห็นสิ่งทั้งหลายตามสภาพว่าแล้วก็หลุดพ้นเป็นอิสระ เป็นสัมมาวิมุตติ โดยในนี้สัมมาทิฏฐิจึงเป็นสะพานเชื่อมที่ทอดจากอวิชชาไปสู่วิชชา เมื่อเกิดสัมมาญาณมีวิชชาแล้วก็หลุดพ้นเป็นสัมมาวิมุตติ ถึงจุดหมาย คือจั่งพุทธพจน์ที่ว่า ภิกษุทั้งหลาย บรรดาองค์เจ็ดนั้น สัมมาทิฏฐิเป็นหัวหน้า สัมมาทิฏฐิเป็นหัวหน้าจั่งใด ก็คือผู้มีสัมมาทิฏฐิ สัมมาสังกัปปะ ก็มีพอเหมาะ พอมีสัมมาสังกัปปะ สัมมาวาจาก็มีพอเหมาะ ผู้มีสัมมาวาจา สัมมากัมมันตะก็มีพอเหมาะ ผู้มีสัมมากัมมันตะ สัมมาอาชีวะก็มีพอเหมาะ ผู้มีสัมมาอาชีวะ สัมมาวายามะก็มีพอเหมาะ ผู้มีสัมมาวายามะ สัมมาสติก็มีพอเหมาะ ผู้มีสัมมาสติ สัมมาสมาธิก็มีพอเหมาะ ผู้มีสัมมาสมาธิ สัมมาญาณทัสสนะก็มีพอเหมาะ ผู้มีสัมมาญาณะ สัมมาวิมุตติก็สิมีพอเหมาะ ภิกษุทั้งหลาย พระเสขะผู้ประกอบด้วยองค์ 8 จึงเป็นพระอรหันต์ผู้ประกอบด้วยองค์ 10 แม้บรรดาองค์เหล่านั้น บาปอกุศลกรรมมากมายหายไปแล้ว ย่อมถึงความบริสุทธิ์โดยภาวนา โดยสัมมาญาณะ โดยประการดังนี้ ท่านผู้เจริญทั้งหลาย ผู้มีสัมมาทิฏฐิ จึงมีสัมมาสังกัปปะ ผู้มีสัมมาสังกัปปะ จึงมีสัมมาวาจา ผู้มีสัมมาวาจา จึงมีสัมมากัมมันตะ ผู้มีสัมมากัมมันตะ จึงมีสัมมาอาชีวะ ผู้มีสัมมาอาชีวะ จึงมีสัมมาวายามะ ผู้มีสัมมาวายามะ จึงมีสัมมาสติ ผู้มีสัมมาสติ จึงมีสัมมาสมาธิ ผู้มีสัมมาสมาธิ จึงมีสัมมาญาณะ ผู้มีสัมมาญาณะ จึงมีสัมมาวิมุตติเนาะ สติปัฏฐานสี่ กายานุปัสสนา เวทนานุปัสสนา จิตตานุปัสสนา ธัมมานุปัสสนา สัมมาทิฏฐิ สัมมาสังกัปปะ สัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ สัมมาสติ มรรคสามอย่างที่ต้องใช้ร่วมกับมรรคองค์อื่นๆ เนาะ มีองค์มรรคอยู่สามข้อที่ต้องใช้อยู่เสมอ เพื่อให้ดำเนินไปด้วยดีในการปฏิบัติ ในภาษาบาลี ปฏิบัติแปลว่าดำเนินเดินทาง โดยมีบทบาทสำคัญต้องเกี่ยวข้องและปฏิบัติ เพื่อร่วมพร้อมกันไปพร้อมกับองค์มรรคข้ออื่นๆ ทุกข้อก็คือ หนึ่ง สัมมาทิฏฐิ ความเห็นหรือความเข้าใจถูกต้อง สอง สัมมาวายามะ ความเพียรพยายามถูกต้อง สาม สัมมาสติ สติถูกต้อง เหตุที่ต้องปฏิบัติร่วมกับข้ออื่นอยู่เสมอนั้น เห็นได้ง่ายโดยการเปรียบเทียบกับการเดินทาง สัมมาสติก็เป็นคือจั่งไฟส่องทาง หรือว่าเข็มทิศให้เห็นทางและมั่นใจในทางอันถูกต้องที่สินำไปสู่จุดหมายนั่นละ สัมมาวายามะเป็นคือจั่งการออกแรงก้าวย่างไปเพื่อเป็นแรงขับเคลื่อนผลักดันให้แล่นไป ส่วนสัมมาสติเป็นคือจั่งเครื่องบังคับ คือจั่งพวงมาลัยหรือว่าหางเสือควบคุม ระวังให้การเดินทางอยู่ในเส้นทางถูกจังหวะ และหลบหลีกให้พ้นภัย องค์มรรคสามประการนี้อาจมาในชื่อที่แตกออกไปก็คือ ในการปฏิบัติวิปัสสนาตามหลักสติปัฏฐานสี่ก็คือ สัมมาทิฏฐิมาในคำว่า สัมปชัญโญ สัมมาวายามะมาในคำว่า อาตาปี สัมมาสติมาในคำว่า สติมา การปฏิบัติในขั้นศีลก็ตาม สมาธิก็ตาม ปัญญาก็ตาม จะต้องอาศัยองค์มรรคสามข้อนี้ทุกขั้นตอน อาสวะ มรรคแปดที่ยังมีอาสวะและบ่มีอาสวะ มรรคแปดที่ยังมีอาสวะ หนึ่ง สัมมาทิฏฐิ ที่ยังมีอาสวะเป็นเหตุแห่งบุญ ได้ผลก็คืออุปาทิ เป็นจั่งใด คือความเห็นว่า ทานที่มีให้แล้วมีผล ยันต์ที่บูชาแล้วมีผล การเซ่นสรวงมีผล ผลแห่งกรรมดีที่เฮ็ดมีผล และผลแห่งกรรมชั่วโลกนี้โลกหน้ามี บิดามารดามีคุณ สัตว์ที่เป็นโอปปาติกะก็มี สมณพราหมณ์ผู้ประพฤติปฏิบัติชอบ เฮ็ดให้แจ้งโลกในโลกนี้โลกหน้าด้วยปัญญาอันยิ่งเองแล้ว สอนผู้อื่นให้ฮู้แจ้งก็มีอยู่ในโลกนี้ เป็นสัมมาทิฏฐิที่ยังมีอาสวะ เป็นส่วนแห่งบุญ ให้ผลก็คืออุปาทิ สภาวะที่เจือปนด้วยกิเลส มรรคแปดที่บ่มีอาสวะ สัมมาทิฏฐิ อันเป็นอริยะที่บ่มีอาสวะ เป็นโลกุตตระ เป็นองค์แห่งมรรคเป็นจั่งใด ก็คือปัญญา ปัญญาอินทรีย์ ปัญญาพละ ธรรมวิจัยสัมโพชฌงค์ สัมมาทิฏฐิ องค์แห่งมรรคของภิกษุผู้มีจิตไกลจากข้าศึก มีจิตหาอาสวะบ่ได้ เพียบพร้อมด้วยอริยมรรค เจริญอริยมรรคอยู่ ภิกษุนั้นย่อมพยายามเพื่อละมิจฉาทิฏฐิ ยังสัมมาทิฏฐิให้ถึงพร้อม ความพยายามของภิกษุนั้นเป็นสัมมาวายามะ ภิกษุนั้นมีสติ ละมิจฉาทิฏฐิ มีสติเข้าถึงสัมมาทิฏฐิอยู่ สติของภิกษุนั้นเป็นสัมมาสติ ทั้งสามข้อนี้คือสัมมาทิฏฐิ สัมมาวายามะ สัมมาสติ ย่อมห้อมล้อมคอยตามสัมมาสมาธิของภิกษุนั้นอยู่เนาะ สอง สัมมาสังกัปปะ ที่ยังมีอาสวะเป็นส่วนแห่งบุญให้ผล คืออุปาทิเป็นจั่งใด คือความดำริในการออกจากกาม ความดำริในความบ่พยายาม ความดำริในการบ่เบียดเบียน นี่เป็นสัมมาสังกัปปะ ที่ยังมีอาสวะเป็นส่วนแห่งบุญให้ผล คืออุปาทิ สภาวะที่เจือปนด้วยกิเลส สัมมาสังกัปปะอันเป็นอริยะ ที่บ่มีอาสวะเป็นโลกุตตระ เป็นองค์แห่งมรรคเป็นจั่งใด ก็คือความตรึก ความวิตก ความดำริ ความแน่วแน่ ความแนบแน่น ความปักใจ ความปรุงแต่ง คำของภิกษุนั้นมีจิตใจจากข้าศึก มีจิตหาอาสวะบ่ได้ เพียบพร้อมด้วยอริยมรรค เจริญอริยมรรคอยู่ ภิกษุนั้นย่อมพยายามเพื่อละมิจฉาสังกัปปะ ยังสัมมาสังกัปปะให้ถึงพร้อม ความพยายามของภิกษุนั้นเป็นสัมมาวายามะ ภิกษุนั้นมีสติละมิจฉาสังกัปปะ มีสติเข้าถึงสัมมาสังกัปปะอยู่ สติของภิกษุนั้นเป็นสัมมาสติ ธรรมสามอย่างนี้คือ หนึ่ง สัมมาทิฏฐิ สอง สัมมาวายามะ สาม สัมมาสติ ย่อมห้อมล้อมคอยตามสัมมาสังกัปปะภิกษุนั้น สาม สัมมาวาจา ที่ยังมีอาสวะเป็นส่วนแห่งบุญให้ผล คืออุปาทิเป็นจั่งใด คือเจตนาเป็นเหตุ งดเว้นการพูดเท็จ เจตนาเป็นเหตุ งดเว้นจากการพูดส่อเสียด เจตนาเป็นเหตุ งดเว้นจากการพูดหยาบคาย เจตนาเป็นเหตุ งดเว้นจากการเว้าเพ้อเจ้อ นี่เป็นสัมมาวาจาที่ยังมีอาสวะ เป็นส่วนแห่งบุญให้ผล คืออุปาทิ สภาวะที่เจือปนด้วยกิเลส สัมมาวาจาเป็นอริยะที่บ่มีอาสวะ เป็นโลกุตตระ เป็นองค์แห่งมรรค เป็นจั่งใด คือการงด การเว้น การเว้นขาด เจตนาเป็นเหตุ งดเว้นจากวจีทุจริตสี่ ของภิกษุผู้มีจิตใจจากข้าศึก มีจิตหาอาสวะบ่ได้ เพียบพร้อมด้วยอริยมรรค เจริญอริยมรรคอยู่ ภิกษุย่อมพยายามเพื่อละมิจฉาวาจา ยังสัมมาวาจาให้ถึงพร้อมอยู่ ความพยายามของภิกษุนั้นเป็นสัมมาวายามะ ภิกษุนั้นมีสติละมิจฉาวาจา มีสติเข้าถึงสัมมาวาจาอยู่ สติของภิกษุนั้นเป็นสัมมาสติ ธรรมสามอย่างนี้คือสัมมาทิฏฐิ สัมมาวายามะ สัมมาสติ ย่อมห้อมล้อมคอยตามสัมมาวาจาของภิกษุนั้น สัมมากัมมันตะ ที่ยังมีอาสวะเป็นส่วนแห่งบุญให้ผล คืออุปาทิ เป็นจั่งใด คือเจตนาเป็นเหตุงดเว้นจากการฆ่าสัตว์ เจตนาเป็นเหตุงดเว้นจากการลักทรัพย์ เจตนาเป็นเหตุงดเว้นจากการประพฤติผิดในกาม นี่เป็นสัมมากัมมันตะที่ยังมีอาสวะ เป็นส่วนแห่งบุญให้ผล คืออุปาทิ สภาวะที่เจือปนด้วยกิเลส สัมมากัมมันตะอันเป็นอริยะ ที่บ่มีอาสวะเป็นโลกุตตระ เป็นองค์แห่งมรรคเป็นจั่งใด คือการงด การเว้น การเว้นขาด เจตนาเหตุงดเว้นจากกายทุจริตสามของภิกษุ ผู้มีจิตใจจากข้าศึก มีจิตหาอาสวะบ่ได้ เพียบพร้อมด้วยอริยมรรค เจริญอริยมรรคอยู่ ภิกษุนั้นย่อมพยายามเพื่อละมิจฉากัมมันตะ ยังสัมมากัมมันตะให้ถึงพร้อม ความพยายามของเธอนั้นเป็นสัมมาวายามะ ภิกษุนั้นมีสติละมิจฉากัมมันตะ มีสติเข้าถึงสัมมากัมมันตะอยู่ สติของเธอนั้นเป็นสัมมาสติ ธรรมสามอย่างนี้คือสัมมาทิฏฐิ สัมมาวายามะ สัมมาสติ ย่อมห้อมล้อมคอยตามสัมมากัมมันตะของภิกษุนั้น ห้า สัมมาอาชีวะ ที่ยังมีอาสวะเป็นส่วนแห่งบุญให้ผล ก็คืออุปาทิเป็นจั่งใด คืออริยสาวกในธรรมวินัยนี้ ย่อมละมิจฉาอาชีวะ เลี้ยงชีพด้วยสัมมาอาชีวะ นี่เป็นสัมมาอาชีวะที่ยังมีอาสวะ เป็นส่วนแห่งบุญให้ผล คืออุปาทิ สภาวะที่เจือปนด้วยกิเลส สัมมาอาชีวะอันเป็นอริยะ ที่บ่มีอาสวะเป็นโลกุตตระ เป็นองค์แห่งมรรคเป็นจั่งใด คือการงดเว้น การเว้นขาด เจตนาเหตุงดเว้นจากมิจฉาอาชีวะของภิกษุ ผู้มีจิตใจจากข้าศึก มีจิตหาอาสวะบ่ได้ เพียบพร้อมด้วยอริยมรรค เจริญอริยมรรคอยู่ ภิกษุนั้นย่อมพยายามเพื่อละมิจฉาอาชีวะ ยังสัมมาอาชีวะให้ถึงพร้อม ความพยายามของภิกษุนั้นเป็นสัมมาวายามะ ภิกษุนั้นมีสติละมิจฉาอาชีวะ มีสติเข้าถึงสัมมาอาชีวะอยู่ สติของภิกษุนั้นเป็นสัมมาสติ ธรรมสามอย่างนี้คือสัมมาสติ สัมมาวายามะ สัมมาสติ ย่อมห้อมล้อมคอยตามสัมมาอาชีวะของภิกษุนั้น หก สัมมาวา ายามะ ความเพียรชอบ สัมมาวายามะเป็นหนึ่งในธรรมอย่างสาม แวดล้อมองค์อื่นๆ ที่ถูกปฏิบัติขึ้นมา หนึ่ง สัมมาทิฏฐิ สอง สัมมาวายามะ สาม สัมมาสติ เจ็ด สัมมาสติ ความระลึกชอบ สัมมาสติเป็นหนึ่งในธรรมสามอย่าง ที่แวดล้อมองค์อื่นๆ ที่ถูกปฏิบัติขึ้นมา หนึ่ง สัมมาทิฏฐิ สอง สัมมาวายามะ สาม สัมมาสติ แปด สัมมาสมาธิ จิตตั้งมั่นชอบ สัมมาสมาธิ จิตตั้งมั่นชอบ อันเป็นอริยะที่มีอุปนิสัย มีเหตุปัจจัย มีบริขาร มีองค์ประกอบเป็นจั่งใดก็คือ สัมมาทิฏฐิเห็นชอบ สัมมาสังกัปปะดำริชอบ สัมมาวาจาเจรจาชอบ สัมมากัมมันตะกระทำชอบ สัมมาอาชีวะเลี้ยงชีพชอบ สัมมาวายามะพยายามชอบ สัมมาสติระลึกชอบ สภาวะที่จิตมีอารมณ์เดียวแวดล้อมด้วยองค์ประกอบทั้งเจ็ดนี้ เพิ่นเอิ้นว่า สัมมาสมาธิอันเป็นอริยะ ที่มีอุปนิสัย มีเหตุปัจจัย เพิ่นเอิ้นว่า สัมมาสมาธิอันเป็นอริยะ มีบริขาร มีองค์ประกอบแม้ บรรดาองค์ประกอบทั้งเจ็ดนั้น สัมมาทิฏฐิเป็นหัวหน้าเนาะ พี่น้อง ทานที่บุคคลให้ในสมณะผู้ประกอบด้วยองค์แปดประการ ย่อมมีผลหลาย มีอานิสงส์หลาย มีความรุ่งเรืองหลาย มีความเจริญแพร่หลาย สมณพราหมณ์ผู้ประกอบด้วยองค์แปดประการจั่งใด เบิ่งก่อนภิกษุทั้งหลาย สมณพราหมณ์ในโลกนี้ หนึ่ง เป็นผู้มีสัมมาทิฏฐิ แปด เป็นผู้มีสัมมาสมาธิ เบิ่งก่อนภิกษุทั้งหลาย ทานที่บุคคลให้ในสมณพราหมณ์ผู้ประกอบด้วยองค์แปดประการนี้ ย่อมมีผลหลาย มีอานิสงส์หลาย มีความรุ่งเรืองหลาย มีความเจริญแพร่หลายเนาะ เบิ่งก่อนสุภัททะ ในธรรมวินัยนี้มีอริยมรรคประกอบด้วยองค์มรรค ในธรรมวินัยนี้เท่านั้น ที่มีสมณะที่หนึ่ง พระโสดาบัน ที่สอง พระสกทาคามี ที่สาม พระอนาคามี หรือว่าที่สี่คือพระอรหันต์ และที่อื่นๆ ว่างจากสมณะผู้ฮู้ทั่วถึง กถาภิกษุเหล่านี้พึงอยู่โดยชอบด้วยอริยมรรค โลกก็สิบ่เว้นว่างจากพระอรหันต์ บรรดามรรคมีองค์แปดเหล่านั้น หนึ่ง สัมมาทิฏฐิเป็นจั่งใด ปัญญากิริยาที่ฮู้ชัด ความวิจัย ความเลือกสรร ความวิจัยธรรม ความกำหนดหมาย ความเข้าไปกำหนด ความเข้าไปกำหนดเฉพาะ ภาวะที่ฮู้ ภาวะที่ฉลาด ภาวะที่ฮู้ละเอียด ความฮู้อย่างแจ่มแจ้ง ความครุ่นคิด ความใคร่ครวญ ปัญญาคือจั่งแผ่นดิน ปัญญาเครื่องทำลายกิเลส ปัญญาเครื่องนำทาง ความเห็นแจ้ง ความฮู้ดี ปัญญาคือประภักษ์ ญาณปณิสสี ปัญญาพละ ปัญญาคือศาสตรา ปัญญาคือจั่งปราสาท ความสว่างคือปัญญา แสงสว่างคือปัญญา ปัญญาคือประทีป ปัญญาคือดวงแก้ว ความบ่หลงงมงาย ความเลือกเฟ้นธรรม สัมมาทิฏฐิ ธรรมวิจัยสัมโพชฌงค์ อันเป็นองค์มรรค นับเนื่องในมรรคนี่เพิ่นเอิ้นว่าสัมมาทิฏฐิ สอง สัมมาสังกัปปะเป็นจั่งใด ความตรึก ความตรึกโดยอาการต่างๆ ความดำริ ความที่จิตแนบแน่นในอารมณ์ ความที่จิตแนบสนิทในอารมณ์ ความยกจิตขึ้นสู่อารมณ์ สัมมาสังกัปปะ อันเป็นองค์มรรค นับเนื่องในมรรคนี่เอิ้นว่าสัมมาสังกัปปะ สาม สัมมาวาจาเป็นจั่งใด ความงด ความเว้น ความเว้นขาด เจตนาเป็นเหตุเว้นจากวจีทุจริต สี่ การบ่เฮ็ด การเลิกเฮ็ด การบ่ล่วงละเมิด การบ่ล้ำเขต การกำจัดต้นเหตุแห่งวจีทุจริต สี่ สัมมาวาจา อันเป็นองค์มรรค นับเนื่องในมรรคนี่เอิ้นว่าสัมมาวาจา สี่ สัมมากัมมันตะเป็นจั่งใด ความงด ความเว้น ความเว้นขาด เจตนาเป็นเหตุเว้นจากกายทุจริต สาม การบ่เฮ็ด การเลิกเฮ็ด การบ่ล่วงละเมิด การบ่ล้ำเขต การกำจัดต้นเหตุแห่งกายทุจริต สาม สัมมากัมมันตะ อันเป็นองค์มรรค นับเนื่องในมรรคนี่เอิ้นว่าสัมมากัมมันตะ ห้า สัมมาอาชีวะเป็นจั่งใด ความงด ความเว้น ความเว้นขาด เจตนาเป็นเหตุเว้นจากมิจฉาอาชีวะ การบ่เฮ็ด การเลิกเฮ็ด การบ่ล่วงละเมิด การบ่ล้ำเขต การกำจัดต้นเหตุแห่งมิจฉาอาชีวะ สัมมาอาชีวะอันเป็นองค์มรรค นับเนื่องในมรรคนี้เอิ้นว่าสัมมาอาชีวะ หก สัมมาวายามะเป็นจั่งใด การปรารถนาความเพียรทางใจ ความขะมักเขม้น ความบากบั่น ความขวนขวาย ความพยายาม ความอุตสาหะ ความทนทาน ความเข้มแข็ง ความมั่น ความมุ่งมั่นอย่างบ่ท้อถอย ความบ่ทอดทิ้งฉันทะ ความบ่ทอดทิ้งธุระ ความเอาใจใส่ธุระ วิริยะ วิริยินทรีย์ วิริยะพละ สัมมาวายามะ วิริยะสัมโพชฌงค์ อันเป็นองค์มรรค นับเนื่องในมรรค นี่เพิ่นเอิ้นว่าสัมมาวายามะเนาะ เจ็ด สัมมาสติเป็นจั่งใด สติตามความระลึกรู้ ความหวนระลึก สติกิริยาที่ระลึก ความทรงจำ ความบ่เลื่อนลอย ความบ่หลงลืม สติ สติอินทรีย์ สติพละ สัมมาสติ สติสัมโพชฌงค์ อันเป็นองค์มรรค นำเนื่องในมรรค นี่เพิ่นเอิ้นว่าสัมมาสติเนาะ แปด สัมมาสมาธิเป็นจั่งใด ความตั้งมั่นแห่งจิต ความดำรงอยู่ ความบ่ซัดส่าย ความบ่ฟุ้งซ่าน ความที่จิตบ่ซัดส่ายไปมา สมถะ สมาธิอินทรีย์ สมาธิพละ สัมมาสมาธิ สมาธิโพชฌงค์ อันเป็นองค์มรรค นับเนื่องในองค์มรรค นี่เพิ่นเอิ้นว่าสัมมาสมาธิเนาะ นี่เพิ่นเอิ้นว่ามรรคมีองค์แปด สภาวะธรรมที่เหลือชื่อว่าสัมปยุต ประกอบด้วยมรรคมีองค์แปดนั่นล่ะ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง